하하하하하하 좋아요 구독 알림 친구들 안녕 캐리와 장난감 친구들의 캐리에요 오늘 캐리가 가지고 놀아볼 장난감은 바로바로 짜잔 오늘은 반짝반짝 매직 스노우볼을 가지고 놀아볼거에요 그럼 시작 먼저 구성품은 미니 스노우볼 본체 물병 반짝이 펄 반지 미니 피규어 5개 메이커 1개 미니 스노우볼 투명캡과 캐릭터 받침대 5개 자 친구들 오늘은 매직 스노우볼을 만들어 볼건데 자 여기 일단은 설명서가 있어요 오 물이 필요하네 먼저 매직 스노우볼 본체 하트 뚜껑을 이거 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 이거를 열고 오 열어진다 물을 담아줄거에요 이렇게 아 좋다 물이 넘치지 않게 담아줄게요 오 잘 들어간다 잘 들어간다 됐다 오 아주 적당해 그 다음에 반짝이 펄을 조심스럽게 손가락으로 툭툭 치면서 넣어주세요 이거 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 별을 열고 넣어볼게요 얼만큼 넣어야 되지? 많이 넣어볼까? 오 다 넣어버렸네 자 다 넣었어요 친구들 넣고 하트 뚜껑을 잘 닫은 후 조금 흔들어줄까? 오!!! 새것을 눈 내려요 우와 돌아간다 이쁘다 더 해봐 아 이거 툭 치면 되네 물을 좀 더 넣어줘야겠다 끝에가 반짝이들이 뭉쳐있어요 물이 가득 차야 예쁘네 이쁘다 아 여기 보면은 캐릭터 이름이 써있어 빨간 목도리 하고 있는 이 친구 이름이 랄라래요 노란색깔 친구가 호프 호프랑 랄라만 있네 여기 그럼 우리 나머지 다섯 개의 미니 스노우볼을 만들어줘 볼까요? 자 먼저 이 캡과 캐릭터를 이렇게 정해줄 거예요 이렇게 넣어볼까 이렇게 먼저 뚜껑을 열고 이렇게 잘 끼워줄게요 그리고 캐릭터는 여기 짜잔 이렇게 그 다음에 여기에다가 물을 넣어줄 거예요 3분의 2 정도만 너무 많이 넣으면 넘칠 수 있으니까 조심조심 그리고 내 반짝이 펄이 조금밖에 안 남았어 일단 여기 다 넣자 그리고 이렇게 잘 닫아주면은 하나, 둘, 셋 자 이렇게 닫고 열어주면 너 채용이 짜잔 미니 스노우볼 짜잔 물을 좀 더 많이 넣었어도 됐겠는데 물에 채워져 있는 몸은 좀 커 보이고 물 안 채워지는 머리 부분은 너무 조그만데 사이즈가 이번엔 좀 많이 넣어봐야겠다 일단 여기 있어봐 자 다음 거 파란 색깔 파란색은 이거 잘 꽂아주고 물을 충분히 이렇게 이렇게 그 다음에 케리가 이 반짝이 펄을 다 써버려서 케리가 가지고 있는 거를 가지고 왔어요 짜잔 이거 해줄까? 반짝반짝 은색 별 톡톡톡톡 어? 예쁘다 자 넣고 뚜껑을 잘 닫아주면 얍! 그래 짜잔 짠 두 번째 스노우볼 이번엔 물을 좀 너무 많이 넣었나? 이게 펄이 무거워서 그런지 흔들리지가 않는데? 힝 이번엔 좀 가벼운 볼을 넣어봐야겠다 좋아 일단 여기 다음은 연두색 이렇게 껴주고 물도 넣어주고 이번에는 가벼운 금색 펄 넣어줄게요 됐다 콕! 오픈 더 돌! 짜자잔 와우! 피규어에 금색 펄이 다 달라붙었어 금색 눈이 내리는 것 같은데? 금색 눈 골드 스노우 자 넌 요기 이번에 다시 핑크 색깔 슉 핑크에는 이 친구 이렇게 껴주고 물을 넣어주고 이번에는 핑크 펄 오호 좋아 좋아 그리고 닫아줍니다 투로롱 얼굴이 안 보여 어떡하지? 아니야 예뻐 자 마지막 파란 색깔 물도 넣어주고 연두 색깔 넣고 이거 금색 반짝이 이번에는 그래도 얼굴이 잘 보인다 좋아 이렇게 해서 그러면은 총 5개의 미니 스노우블드 이렇게 만들었어요 돌리니까 컵이 돌아가 보여요 친구들? 컵이 이렇게 돌아가요 회전목마 같은데? 오 반지가 왜 들어있는 거지? 반지 끼우는 게 있나? 아 이거 친구들 이렇게 끼울 수 있는 부분이 있거든요 이렇게 끼우고 짜잔 스노우블블반지 세상에 너무 귀엽잖아 귀엽죠 친구들 하나 더 만들어볼까? 어떤 거 해볼까 이거 이거 귀여운 것 같아 이차 짜잔 이쁘다 아 그럼 오늘의 기분에 따라서 반지를 만들 수 있네 오늘은 캐리가 분홍색깔 옷을 입었으니까 분홍색이 하고 싶다 그러면은 분홍색깔로 반지를 해도 되고 음 오늘은 분홍색이 땡기지 않아 그러면은 이렇게 연두색 하늘색 이렇게 레이어드를 할 수 있어요 친구들 너 주웅이 캐리가 말하고 있는데 자꾸 말 안 해? 근데 원래 이게 스스로 돌아가야 되는 거 아닌가? 쏟았다 이렇게 해서 매직 스노우볼 가지고 놀기 끝 친구들 안녕 해피 패밀리 캐리 이쁘다 하고